హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను మీ దీపిక. అందరూ ఎలా ఉన్నారండి? బాగున్నారా? నేను చాలా బాగున్నానండి. మీరందరూ ఎలా ఉన్నారో నాకు కమెంట్ సెక్షన్లో కమెంట్ చేసి చెప్పండి. సో ఎప్పట్లాగే అందరికీ యూస్ఫుల్ అయిన వీడియోస్తో, ఎస్పెషల్లీ ఈరోజు న్యూ మామ్స్కి ఎంతో యూస్ఫుల్ అయిన వీడియోతో మీ ముందుకు వచ్చేసాను. మరి లేట్ చేయకుండా టాపిక్లోకి వెళ్ళిపోదామా? ఎస్పెషల్లీ ఈ మధ్యకాలంలో ఫ్రీక్వెంట్గా మామ్స్ అడుగుతున్న ఒక ఫ్రీక్వెంట్ క్వశ్చన్ ఏంటి అని అంటే, అక్క మా పాప కానీ లేదంటే అక్క మా బాబు మిల్క్ తాగిన వెంటనే వామిటింగ్ చేసుకుంటున్నాడు, దీనికి సొల్యూషన్ ఏంటి అని చెప్పి చాలామంది అడుగుతున్నారు. చాలామంది బేబీస్లో ఏంటంటే మిల్క్ తాగిన వెంటనే చాలామంది బేబీస్ వామిటింగ్ చేసుకుంటూ ఉంటారు, అంటే కొంచెం పాలు అది కక్కుతూ ఉంటారు. సో ఇది బేబీస్లో అంత వరీ అవ్వవలసిన విషయం ఏమీ కాదు. బట్ ఎక్కువగా ఫ్రీక్వెంట్గా వామిటింగ్స్ అవుతూ ఉంటే మాత్రం ఒక చిన్న టిప్ పాటించడం వల్ల దాన్ని 95% వరకు మీరు ఆ ప్రాబ్లమ్ని రెడ్యూస్ చేయొచ్చు. మరి ఆ టిప్ ఏంటో మనం ఈరోజు వీడియోలో తెలుసుకుందాం. సో ఫ్రీక్వెంట్గా ఎవరికైతే వామిటింగ్స్ అవుతున్నాయో, వామిటింగ్స్ అయినా అవ్వకపోయినా కూడా బేబీస్కి ఎప్పుడు కూడా మిల్క్ ఇచ్చిన తర్వాత కంపల్సరీగా బర్పింగ్ అనేది చేయాలి. బర్పింగ్ అంటే అందరికీ తెలుసని అనుకుంటున్నాను. మనం మిల్క్ ఇచ్చిన తర్వాత, పాలు ఇచ్చిన తర్వాత, ఫీడింగ్ అయిన తర్వాత భుజం మీద వేసుకుని తడుతూ ఉండాలి. ఇది చాలామందికి తెలిసినా కూడా దాన్ని ఎలా చేయాలి అన్నది చాలామందికి తెలియదు. దానివల్ల కూడా ప్రాబ్లమ్ని ఫేస్ చేస్తూ ఉంటారు. సో ఈరోజు బర్పింగ్ ఎలా చేయాలి అండ్ అలాగే ఈ ప్రాబ్లమ్ని ఎలా రెడ్యూస్ చేసుకోవాలి ఆ వివరాలు తెలుసుకుందాం. సో ఫస్ట్, ఎవరైనా సరే మిల్క్ ఇచ్చిన ప్రతిసారి బేబీకి బర్పింగ్ చేయడం చాలా మంచిది. అంటే చాలామంది వామిటింగ్ అవుతుందనే కాదు, వామిటింగ్ అవ్వకపోయినా కూడా మీరు మెయిన్ బేబీ మిల్క్ తాగినప్పుడు ఎయిర్ బబుల్స్ మింగేస్తుంది అనమాట. తనకి ఎయిర్ బబుల్స్ లోపలికి వెళ్ళిపోతాయి. దీనివల్ల ఏంటంటే తేన్పు వచ్చినా కూడా చాలామంది వామిటింగ్స్ చేసుకుంటూ ఉంటారనమాట. సో మనం బర్పింగ్ ఇవ్వడం వల్ల ఈ ఎయిర్ బబుల్స్ ఏమైతే ఉన్నాయో అవన్నీ కూడా తేనుపు రూపంలో బయటకు వచ్చేస్తాయి. అండ్ బేబీ తాగిన మిల్క్ కూడా సెట్ అవుతుందన్నమాట. ఏదైతే స్టమక్లో ఆ మిల్క్ ఉందో అదంతా కూడా సెట్ అవుతుంది. సో ఇలా సెట్ అవ్వడం వల్ల ఏంటంటే మిల్క్ త్వరగా అరగడానికి ఛాన్స్ ఎక్కువగా ఉంటుందన్నమాట. సో బర్పింగ్ చేయడం వల్ల ఏంటంటే బేబీకి మిల్క్ అరగడానికి ఎక్కువగా హెల్ప్ చేస్తుంది. దానివల్ల వామిటింగ్స్ అనేది రెడ్యూస్ అవుతుంటుంది. వామిటింగ్ ఎవరికైతే బేబీకి అవుతుంటుందో అదంతా రెడ్యూస్ అవుతూ ఉంటుంది. మరి ఈ బర్పింగ్ ఎలా చేయాలి? సో చాలామంది ఏంటంటే భుజం మీద వేసుకుంటారు, తడతారు, తేనిపు వచ్చింది కదా అని చెప్పి పడుకోబెట్టేస్తూ ఉంటారు. సో ఇది ఎక్కువ ఎవరికైతే వామిటింగ్స్ అవ్వట్లేదో, బేబీ నార్మల్గానే ఉందో వాళ్ళకి పెద్ద ప్రాబ్లం ఉండదు. బట్ వీళ్ళు కూడా బర్పింగ్ అనేది ఎక్కువసేపు చేయడం కూడా చాలా మంచిది. బట్ ఎవరికైతే ఫ్రీక్వెంట్గా వామిటింగ్స్ అవుతున్నాయో, అంటే మిల్క్ ఇచ్చిన వెంటనే వామిటింగ్స్ అవుతున్నాయో, వాళ్ళు కంపల్సరీగా బేబీకి 15 మినిట్స్ బర్పింగ్ అనేది ఇవ్వాలి. అట్లీస్ట్ 10 మినిట్స్ అనేది బర్పింగ్ ఇవ్వాలి. 10 to 15 మినిట్స్ బర్పింగ్ ఇవ్వాలి. 10 to 15 మినిట్స్ బర్పింగ్ ఇవ్వడం వల్ల ఏంటి అంటే బేబీ తాగిన మిల్క్ అంతా కూడా సెట్ అవుతుంది. ఎయిర్ బబుల్స్ ఏమైతే ఉన్నాయో అవన్నీ కూడా బయటకు వచ్చేస్తాయి. బేబీకి మిల్క్ త్వరగా అరగడానికి చాలా హెల్ప్ అవుతుంది. దీనివల్ల వామిటింగ్స్ అనేవి తక్కువ అవుతాయి. అండ్ మిల్క్ ఇచ్చేటప్పుడు ఎప్పుడు కూడా మదర్స్ ఏంటంటే బేబీ హెడ్ అనేది అప్ పొజిషన్లో ఉండేలాగా చూసుకోండి. చాలామంది ఇలా ఫ్లాట్గా ఉండి మిల్క్ ఇస్తూ ఉంటారు, లేదంటే కిందకి వెళ్ళిపోయి ఇలా వంగి మిల్క్ ఇస్తూ ఉంటారు. సో అలా ఇవ్వకూడదు. మన మదర్ పొజిషన్ కరెక్ట్గా ఉండాలి. అండ్ బేబీకి ఎప్పుడు కూడా హెడ్ అనేది అప్ పొజిషన్లో ఉండాలి. మిల్క్ ఇచ్చిన వెంటనే పడుకోబెట్టేయకండి ఫ్రెండ్స్. వెంటనే పడుకోబెట్టద్దు. బేబీని భుజం మీద వేసుకుని పడుకున్నా కూడా పర్వాలేదు, బేబీ మిల్క్ తాగుతూ పడుకున్నా కూడా పర్వాలేదు. భుజం మీద వేసుకుని 15 మినిట్స్ బర్పింగ్ అనేది చేయండి. దీనివల్ల మీకు మ్యాక్సిమం ఈ వామిటింగ్ ప్రాబ్లం అనేది చాలా వరకు తగ్గిపోతుంది. సో కంపల్సరీగా 15 మినిట్స్ బర్పింగ్ అనేది చేయండి. ఎవరికైతే ఈ ప్రాబ్లం ఎక్కువగా ఉందో, అంటే మిల్క్ తాగిన వెంటనే వామిటింగ్ చేసుకోవడం అనేది ఎక్కువగా ఉందో, వాళ్ళు కంపల్సరీగా 15 మినిట్స్ బర్పింగ్ అనేది చేయండి. అండ్ ఫీడ్ ఇచ్చిన ప్రతిసారి కూడా బర్పింగ్ చేయండి. అంటే మీరు ఎవ్రీ 2 అవర్స్కి బేబీకి ఫీడ్ ఇస్తూ ఉంటారు కదా, 6 మంత్స్లో బేబీస్కి ఎక్కువగా 2 అవర్స్కి ఫీడ్ ఇస్తూ ఉంటారు. సో ఎవ్రీ ఫీడ్ అంటే ప్రతిసారి మిల్క్ ఇచ్చిన తర్వాత కంపల్సరీగా భుజం మీద వేసుకుని తడుతూ ఉండాలి. గట్టిగా అయితే కొట్టకండి ఫ్రెండ్స్, జస్ట్ భుజం మీద వేసుకుని స్లోగా వీపు మీద తడుతూ ఉండాలి. దీనివల్ల మీకు ఈ వామిటింగ్ ప్రాబ్లం అనేది చాలా వరకు రెడ్యూస్ అవుతుంది. ఇక ఎవరైతే బాటిల్ ఫీడ్ ఇస్తున్నారో, అంటే ఫార్ములా మిల్క్ కానీ లేదా ఈ ఫార్ములా మిల్క్ కానీ పౌడర్ కలిపి కానీ లేదంటే బాటిల్ ఫీడ్ కానీ ఇస్తున్నారో, వాళ్ళు బేబీకి సిట్టింగ్ పొజిషన్లో బాటిల్ ఫీడ్ ఇవ్వడం అనేది చాలా మంచిది. అండ్ బాటిల్ ఫీడ్ కూడా మనం ఎప్పుడు పల్చగా ఇవ్వాలి. దీనివల్ల కూడా బాటిల్ ఫీడ్లో ఎవరైతే ఈ ఫార్ములా మిల్క్ యూస్ చేస్తున్నారో వాళ్ళు చాలామంది ఏంటంటే ఎక్కువ పౌడర్ వేసేసి కొంచెం వాటర్ వేసి కలుపుతూ ఉంటారు. సో ఇలా ఎప్పుడు చేయకూడదు. బాటిల్ ఫీడ్ ఎప్పుడు కూడా ఫార్ములా మిల్క్ అనేది పల్చగా ఇవ్వాలి. ఇలా బేబీకి పల్చగా ఇవ్వడం వల్ల త్వరగా అరుగుతుంది అండ్ ఈ వామిటింగ్స్ని కూడా రెడ్యూస్ చేయొచ్చు. అండ్ ఎవరైతే 0 మంత్స్ నుంచి 0 డేస్ నుంచి కూడా బేబీకి ఫస్ట్ నుంచి కూడా మనం బాటిల్ ఫీడ్ ఇచ్చినప్పుడు ఎప్పుడు కూడా
సిట్టింగ్ పొజిషన్లో ఫార్ములా మిల్క్ ఇవ్వడం అనేది చాలా బెస్ట్ మెథడ్ అనమాట. సో అది బేబీకి సిట్టింగ్ పొజిషన్లో ఫార్ములా మిల్క్ ఎలా ఇవ్వాలనేది నేను వేరే వీడియోలో చెప్తాను. బేబీకి ఎప్పుడు కూడా సిట్టింగ్ పొజిషన్లో ఫార్ములా మిల్క్ ఇవ్వండి. అండ్ ఫార్ములా మిల్క్ ఇచ్చేటప్పుడు ఎప్పుడూ కూడా ఎవ్రీ 5 మినిట్స్కి కూడా బేబీకి తడుతూ ఉండాలి. ఎందుకంటే ఫస్ట్ మెయిన్ ఎర్లీ డేస్లో ఏంటంటే బేబీ ఈ ఫార్ములా మిల్క్ అనేది త్వరగా అరిగించుకోలేదు, దానివల్ల వామిటింగ్స్ అనేవి ఎక్కువగా అవుతూ ఉంటాయి. సో బేబీకి మిల్క్ ఇస్తూ కూడా బర్పింగ్ చేస్తూ సిట్టింగ్ పొజిషన్లో బేబీని పెట్టుకోవాలి. ఇప్పుడు మిల్క్ ఇస్తూ కూడా భుజం మీద తడుతూ అలా బర్పింగ్ చేస్తూ మిల్క్ ఇవ్వడం వల్ల ఏంటంటే ఈ వామిటింగ్ని చాలా వరకు రెడ్యూస్ చేయొచ్చు. 95% వరకు ఇలా చేయడం వల్ల బేబీస్లో వామిటింగ్ అనేది జరగదు. సో ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. మీ మామ్స్ అందరికీ యూజ్ అవుతుందని అనుకుంటున్నాను. నచ్చితే యూజ్ అయితే ఏం చేయాలో మీకు తెలుసు కదా. ప్లీజ్ తప్పకుండా లైక్ చేయండి, అలాగే షేర్ చేయండి. ప్లీజ్ ఫ్రెండ్స్, సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. చాలామంది సబ్స్క్రైబ్ చేసుకోకుండానే చూస్తున్నారు. సో ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి అండ్ అలాగే లైక్ చేసి షేర్ చేసి కమెంట్ చేసేయండి. మళ్ళీ నా నెక్స్ట్ వీడియోలో ఇంకొక మంచి వీడియోతో, మీ అందరికీ యూస్ఫుల్ అయిన వీడియోతో మీ ముందుకు వచ్చేస్తాను. అంతవరకు బాయ్, థ్యాంక్ యూ.